လူအယီချင်းလောကမှာလူအယီချင်းသတ်မှတ်ချက်တွေအမျိုးမျိုးရှိနိုင်တယ်ပေါ့ကောင်းမြတ်တဲ့အယီချင်းရှိတယ်လို့မကောင်းတဲ့ဘက်မှာလည်းအယီချင်းတွေဆိုတာရှိစွန့်နိုင်တဲ့နေရာတွေလူတွေရဲ့စွန့်ဆောင်နိုင်မှုတွေနဲ့ပတ်သက်ပြီးတော့အယီချင်းလို့သတ်မှတ်မယ်ဆိုရင်အကောင်းဆုံးနှစ်မျိုးဖြစ်နိုင်ဒီနေရာမှာလူအယီချင်းဆိုတာလူရဲ့ခုံသိက္ခာအထက်တန်းကြတဲ့အယီချင်းတွေကိုရည်ညွှန်းပြီးတော့ပြောတာဖြစ်တယ်ဘုရားမြတ်စွာရဲ့အဆုံးအမဒေသနာတော်တွေဟာမိမိတို့ဘဝမှာအမှန်အကန်သိရှိပြီးတော့ကောင်းကျိုးချမ်းသာတွေရဖို့အတွက်လမ်းညွှန်ချက်တရားဒေသနာများတာဖြစ်တယ်ပေါ့မြတ်စွာဘုရားရဲ့အဆုံးအမကိုလိုက်နာတဲ့ပုဂ္ဂိုလ်ဟာမြည်သူမဆိုကောင်းကျိုးချမ်းသာတွေရနိုင်ဘာဖြစ်လို့လဲဆိုတော့မြတ်စွာဘုရားကဆုံးမဩဝါဒပေးတယ်ဆိုတာအလုံးသောတတ္တဝါတွေရဲ့အကျိုးစီးပွားကိုမြော်ကိုပြီးတော့ဆုံးမဩဝါဒပေးတာမြတ်စွာဘုရားဆုံးမတဲ့အဆုံးမဩဝါဒတွေလမ်းညွှန်ချက်တွေဟာလည်းပဲမှားရနေဆိုတာမရှိဘူးဘာဖြစ်လို့မရှိတုံးဆိုတော့မြတ်စွာဘုရားကိုယ်တိုင်ကတရားအဘိညာသစ္စိကတဝပဝေတိမိလို့ကိုယ်တိုင်သိရှိနားလည်ပြီးလက်တွေ့အကျိုးဖြစ်ထွန်းတာတွေကိုသိရှိပြီးတော့မှဟောပြောတာဖြစ်တယ်စိတ်ကူးနဲ့ဟောတာလည်းမဟုတ်ဘူး tradition လို့ခေါ်တဲ့အစဉ်အလာရဟောတာလည်းမဟုတ်ဘူးအနုတ္တဝလို့ဆိုတဲ့တဆင်ကြားတွေကနေဟောတာလည်းမဟုတ်ဘူးပိဋကတံပရာဏလို့ခေါ်တဲ့သင်ယူထားတဲ့စာပေတွေအရဟောတာလည်းမဟုတ်ဘူးကိုယ်တိုင်သိရှိပြီးဒီအလုပ်လုပ်ရင်ဒီအကျိုးရနိုင်တယ်ဒီအလုပ်လုပ်မယ်ဆိုလို့ရှိရင်ဒီလမ်းသွားလို့ရှိရင်ဒီစခန်းရောက်နိုင်တယ်ဆိုတာတွေကိုမြတ်စွာဘုရားကိုယ်တိုင်သိရှိပြီးတော့ဟောပြောတာဖြစ်တယ်အသိဉာဏ်အားဖြင့်ယုံကြည်စိတ်ချရတယ်ကိုယ်တိုင်ဒီအသိဉာဏ်ရဖို့ရအတွက်ကဘာနဲ့ချင်ပြီးတော့စီဘူးလေးကျင့်လာခဲ့တာဖြစ်တယ်။ကောင်းမြတ်တဲ့အရင်ချင်းတစ်ခုရဖို့ဆိုတာအချိန်နေအများကြီးယူကြ။ဒီဘဝတည်းမဲ့ဘုန်းကြီးတို့တွေအရင်ချင်းတစ်ခုအသိပညာတတ်ပညာနဲ့ပတ်သက်တဲ့အရင်ချင်းတစ်ခုရဖို့ဆိုတာအတော်ကြိုးစားကြ။သို့တော်ဒီအရင်ချင်းဟာပါဖက်ဖြစ်တဲ့အရင်ချင်းတော့မဟုတ်ဘူး။အတော်ဆုံးအကောင်းဆုံးလို့ပြောရမှာမဟုတ်ဘူး။မြတ်စွာဘုရားလို့ပြည့်ပြည့်စုံတဲ့အရင်ချင်းကြီးတစ်ခုရဖို့ဆိုတာတဘဝနဲ့လေ့ကျင့်လို့မရဘူးဘဝပေါင်းများစွာလေ့ကျင့်ရတယ်ပေါ့ပါရမီဖြည့်တယ်ဆိုတာလေ့ကျင့်တာပဲဖြစ်တယ်မြင့်မြတ်တဲ့လုပ်ငန်းတွေကိုလုပ်ကင်ပြီးတော့အဓိကမိမိရဲ့စိတ်ဓာတ်ကိုလေ့ကျင့်ပြီးတော့ယူတာပဲအဲ့ဒီစိတ်ဓာတ်ဟာတည်ငြိမ်ပြီးမြင့်မားပြီးခိုင်မာလာတယ်ရင်းရိုင်မှုမရှိဘူးအမှန်တရားပေါ်မှာတိမတ်နေတဲ့စိတ်ဓာတ်မျိုးရရှိအောင်လေ့ကျင့်ရတယ်။အသိပညာအနေနဲ့လည်းပဲမိမိကိုယ်တိုင်သိတဲ့တရားထိုသိတဲ့အတိုင်းထုတ်ဖို့ပြောတဲ့အခါမှာလွဲမမှုဆိုတာမရှိအောင်ထူးခြားထက်မြက်တဲ့အသိဉာဏ်ဟာလည်းအရေးကြီးတာဖြစ်တယ်ပေါ့။ဒါကြောင့်မို့မြတ်စွာဘုရားရဲ့အသိပညာကိုမဟာပညာလို့နာမည်တက်ပြီးတော့ပြောကြဘယ်သူမှလိုက်မမိနိုင်တဲ့ပညာမျိုးပင်ကိုညာအပြင်မှာတွေးခေါ်လေ့ကျင့်မှုတွေကြောင့်မြတ်စွာဘုရားရဲ့အသိဉာဏ်ဟာအလွန်ရှိဝေးစွာအရာခတ်သိမ်းကိုတိတိကျကျဆုံးဖြတ်ပြောဆိုနိုင်တဲ့အသိပညာမျိုးဖြစ်တယ်။အသိပညာမျိုးကိုအသုံးချပြီးတော့မြတ်စွာဘုရားသခင်ကိုရမြတ်ကဒေသနာဉာဏ်လို့ဆိုတာတဖက်သားကိုဘလို့ပြောရင်သိရှိနားလည်နိုင်တယ်ဆိုတော့ဒီဟောပြောနိုင်တဲ့အစွမ်းရည်တတ္တိကိုအသုံးချပြီးတော့မြတ်စွာဘုရားလူတိုင်းလူတိုင်းနိဗ္ဗာန်အကျိုးရှိအောင်လမ်းညွှန်မှုကိုပြောတာအဲ့တော့တရားဝါဒီအနေနဲ့မြတ်စွာဘုရားသခင်ကိုရမြတ်ကိုယုံကြည်တယ်ဆိုတာဟာအနန္တတကူတော်ကိုယုံကြည်တာမဟုတ်ဘဲနဲ့အတိညာဏ်ကိုယုံကြည်တာသာဖြစ်တယ်လို့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ဒေသနာ
lien to po ta. Ora ba da wen tu ro sin ni ni ne. Phaya wo yong ne. Ananda de go yong na mo bu so da. Sa be chang an ya yin ne na lon ne ma. Ye chi de go. Ananda de go ma shi lo ma yong na la so. Shi da ma shi da ko ne ma sai mu. Go twe a tong ja da ga pha dong so a ti jan ga da tong ja. ဟုတ်ဒါကြောင့်မို့ယသော်ဘုရားကိုယ်တိုင်ကတတ္ထာလို့ဆိုတဲ့ဖိတ်နဲ့ပတ်သက်ပြီးတော့ဒီဖွင့်ဆိုရှင်းလင်းတာဘုရားကိုယ်တိုင်ရှင်းလင်းတဲ့စကားတစ်ခုရှိတယ်။ကထင်္စဘိက္ခဝေတတ္ထောဟောတိတို့မို့တတ္ထာဆိုတာဘာလဲလို့ဆိုတဲ့ခေါင်းစည်းလေးမေခွန်းထုတ်ပြီးတော့ယသော်ဘုရားကရှင်းတဲ့အခါမှာ တတ္ထဟတိတထာဂတ္တဗောဓေအရိယတာဝကောတတ္တောဟောတိတတ္ထဟတိတထာဂတ္တဗောဓေငါဘုရားရဲ့တတိတာဝကဟာယုံကြည်တယ်ဆိုတဲ့တရားတရားရှိတာဟာဘာကိုယုံကြည်တာတော့ဆိုတထာဂတ္တမြတ်စွာဘုရားရဲ့ဗောဓေအတိဉဏ်ကိုတတ္ထဟတိယုံကြည်တယ်လို့ဟောယုံကြည်မှုဆိုတကူယုံကြည်တယ်လို့မြတ်စွာဘုရားက မပြောသည့်အတွက်ကြောင့်ဘုန်းကြီးတို့တွေမြတ်စွာဘုရားအပေါ်မှာယုံကြည်ရမှာဘာယုံကြည်ရမှာတုံးဆိုအတိညာဉ်ကိုယုံကြည်တာပဲဖြစ်။အဲ့ဒါဟာလေးနဲ့မှန်ကန်မှုရှိတယ်ဆိုတာကိုသမာအားဖြင့်မစဉ်းစားမစဉ်းကျင်လို့ရှိရင်မသိနိုင်ဘူးပေါ့။အနည်းငယ်လေးစဉ်းစားဆင်ခြင်ပြီးတော့ကြည့်။တကိုးယုံကြည်တာနဲ့အတိညာဉ်ယုံကြည်တာဘာကွာခြားလဲလို့ ကိုယ်ကိုမေးပြီးတော့စစ်ဆေးကြည့်လိုက်တကိုးကိုယုံကြည်တယ်ဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ဟာမြတ်စွာဘုရားရဲ့အစွမ်းတကိုးနဲ့ချမ်းသာလို့တဲ့ပုဂ္ဂိုလ်ပဲဖြစ်တယ်အစွမ်းတကိုးဖြင့်မမဲ့အချိန်ကိုပဲမျှော်လင့်နေတယ်တို့ကိုအစွမ်းတကိုးနဲ့ကာကွယ်ပေးလိုက်မယ်အစွမ်းတကိုးနဲ့တို့ကိုအစဉ်ပြေအောင်မဆားလိုက်မယ်ဆိုတဲ့အတွေးတွေပဲတွေးမှာပဲစဉ်းစားကြည့်လိုက်ပေါ့ အဲ့ဒီအတွေးပဲရှိမယ်အသိဉာဏ်ကိုယုံကြည်တယ်ဆိုတာကြတော့အဲ့ဒီအတွေးမျိုးမဟုတ်ဘူးအသိဉာဏ်ကိုယုံကြည်တယ်ဆိုတဲ့ပုဂ္ဂိုလ်ကဘယ်လိုတွေးမလို့ဒီလိုအသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ကလမ်းညွှန်ထားတဲ့စကားဟာဘယ်လိုမှမမနိုင်ဘူးရှောင်ရမှာနဲ့ဆောင်ရမှာခွဲခြားပြောထားတာရှောင်ရမှာကိုတို့ရှောင်ရမယ်ဒါကိုမရှောင်ဘူးဆိုရင်ဆိုးကျိုးတွေဖြစ်နိုင်တယ်လို့ ဒီအသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်ပြောတဲ့စကားဟာလုံးဝမှန်တယ်။ဆောင်ရမှာနဲ့ပတ်သက်လာပြီးဒီလုပ်ကိုလုပ်ရင်ဒီလိုအကျိုးရှိမယ်လို့ပြောထားတဲ့စကားဟာလည်းအသိဉာဏ်နဲ့ဆင်ញင်စဉ်းစားပြီးမှပြောတာဖြစ်တော့ကြောင့်အလွယ်မှမရှိဘူးဆိုတာကိုလက်ခံရ။အဲ့တော့လက်ခံလာသည့်အတွက်ကြောင့်အဆုံးအမကိုလိုက်နာဖို့သူဟာစိတ်ဝင်စားလာတယ်။ဟောမတူတာအဲ့ဒါပဲပေါ့နော်။ အသိဉာဏ်ကိုယုံကြည်လိုက်တာနဲ့ဆုံးမမှုကိုလိုက်တာဆိုပါစို့ဥပမာလေးတစ်ခုလွယ်လွယ်ဥပမာပေါ့နှိုင်းရှင်ပြောတာတော့မဟုတ်ဘူးစဉ်းစားကြည့်ကျမ်းမာရေးနဲ့ပတ်သက်ပြီးတော့ဆရာဝန်တယောက်ကမိမိရဲ့ယောဂဝေဒနာနဲ့ပတ်သက်ပြီးတော့ဘယ်ဆေးစားရင်ပြောက်မယ်လို့ပြောတာအဲ့ဒီဆရာဝန်ရဲ့အရေးချင်းကိုယုံကြည်တဲ့ပုဂ္ဂိုလ်ဟာသူညွန်နဲ့ဆေးတောက်တာပဲလေ အဲ့ဒီလိုတောက်လို့ရှိရင်အဲ့ဒီညွန်ကြားတဲ့ဆရာဝန်ကတကယ်အသိဉာဏ်ရှိပြီတကယ်ယောဂကြောင့်ကိုသိလို့ညွန်ကြားတာဖြစ်လို့ရှိရင်အဲ့ဒီဆေးတောက်တာနဲ့ယောဂပျောက်တယ်ပေါ့ဒီသဘောမျိုးလို့မှတ်ရဆရာဝန်ကဘာယောဂဖြစ်နေတယ်ခွဲစိတ်ကူးသားမှပျောက်မယ်ဆိုရင်လေလူတွေဟာအသက်ဆုံးပြီးတော့ခွဲစိတ်မှုကိုခံကြဘာဖြစ်လို့လဲယုံတာသူ့အရေးချင်းကိုယုံလို့ဒါကြောင့်မို့လို့ ဆရာကိုအာကိုပါတယ်ယုံပါတယ်ပုံအပ်ပါတယ်ဆိုပြီးဒီလိုပုံအပ်ကြတယ်အဲ့တော့အဲ့ဒါလိုပဲမြတ်စွာဘုရားတခင်ကိုရောမြတ်ကိုယုံကြည်တယ်ဆိုတာအသိဉာဏ်ကိုယုံကြည်တာအသိဉာဏ်ယုံကြည်သည့်အတွက်ကြောင့်ဘုရားဟောတဲ့တရားမှာအလွယ်မှမရှိဘူးဆိုတာကိုလက်ခံလာတယ်လက်ခံသည့်အတွက်လိုက်နာကျင့်သုံးမှုရာအတွက်အားတဲ့တရားဖြစ်လာတယ်ဒီလိုဆိုတာပေါ့နော်ဒါကြောင့်မို့လို့ယုံကြည်တယ်ဆိုတိုင်းယ
Dabian duri duri pion ni jadi kangkang ini jauh yang cira yang mabahula solusi. Nyesal biasa kahku yang cibi semua rom. Nyesal biasa. Kudu kansurasi de, aku tu kansurasi de. Kudu kansura kau nyu cina opsi puasi de, aku tu kansura makau ni jauh opsi puasi de. Oh dah le yang cibi dah opsi tuan. Oh. Eh dah jamu. Yesus dia hodamnya semua orang dari ha, cima re adinya ne, tisi biru hobiara hobiara pelu, meluai mabu re. Naudeka, piasu re pukum yuha. Emi dan cima re kerunan piasi. Benda aku cekan hadi dua jam, alon cima re kerunan dia. Yesus dia parmi sebara ma parmi piala lang buaga pihgal itu me mita parmi surah sih. Eri mita parmi ha terwariye josi bago lular josi buah surah kau nyu chandariu ya si nene cikau negau negu pihpo sih. Era gu lular mita cima re pugu dia ha pedu boma luar ma ang luma mahupu. Dajamu terwariye cium lulabi terwari duka yang ni dah macin naibu maciye pusure acina kerana dia hal eh lonci marilu rujukora oh jinjane acina di negu bangsa biru terwariye cium sahaja mule ni ne di diariu hobiora hari dajamu poniru dulu lain ayam eh tawangaro. Di diari itu naju jaya me, mata jaya me, naju mata biru nama balawa. Adibeh itu senyap senja, adibeh senyap senja biru. Di sayang ne sayang, lalu sebiru luka. Dama jodoh yang musnah pilih. Sayang nyawa ne sehu tahu lalu, betul yang yoga biar mampu. Tuh dua nyawa jaya semua lainnya. Lain nara esora, saunya mahu saunane, saunya mahu sauna. Dahu lain nara lu pior. Eh lu, lain nara cintau me solusi. Di, nyesob ya hot hari, lu di masihin sirai de, yi cini. Eri yi cini ya, kukurai me, kuk yi cini, jua saja. Betul web sih, mula agerega yi cini ya lajaran mahu. Lecchen ten jare yi chen miyori da pshita. Ta jamu lo kukhen lure bhyone jare le. Ayin jiu re, yi jiu re, nakhu bhyone ato ghaut. Lecchen ten jamu sura koye yi chen niwe. Eri yi chen miyori shima. Lubwa, di dhavwa zhagali loutha taumma ve. Ayin jiu ne, yi jiu shibo lo ni de sura. Nane yago zakhandwa bo sura jaro. Dire cima re yi chini ha lua ni. Eri yi chini ha. Naniya ne padde la biro. Tishi nale vu yi chini jaro. Yasabhyaye saumari re ma miyaji shi ne po. Pitika tomo sura. Samyena natanjo lo. Si de. Ema dama dure cima re. Saumari ori ha. Divoa kaunyo chanda ya vu nilani. Kaunyo chanda ya vu nilani. Nabawalau dua, kau ni ucapan, ya si nai ni ni lani, hari itu lebih biru, jasab ya, hujan harap sedih. Di pura pada wenu ye pandai ha, nausom pandai ha, ni bang pito lebe, bawa ma seni bi nibu dua lebe, jasab ya ye lanyun jadi ha, pinne biru ni. Bimbiru ye sen ahli oza, bawa dekhu ya lalu, mida su bawa nibi soin. Eri mida subuwa ma, piatana nena nemiya nebiro, ee chanya mida subu ne du chikhen yuya biro, dilu ni naimbo sura le, yasabhya chini khao niu, nyonja soma thara shiri. Uram yasabha hojaro mugere, ditana rori re ma, di pekha pesa sura, amyotari ha, Yasab yadhan chenka piyo. Pelu meja rara unu sa duruwa. Shemayare. Javira roha. Midansu buwane neja rapshate.
Midazu bua ma neja rapsedo. Si bua osa le tute chende. Si bua le chanyan tada le umagwe daime bia. Midazu ne sentaura le dwebi pio pio shen shen yin ne chende. Namua yau lu shen le tibido ruha. Tide kaune bua miuwe ya chende. Eri lu ya naile kuchende yari u. เอริลูยานในเนี่ยเจ้าเดียร์ดีกว่าเชื่อมยานยมยานในบ้านมาลาลุเศร้าเด็กค่ะยศวิญญาณยมยานในเนี่ยลุสบีโรยมบัวมาจูซีวังอุปชิสุนเซนในเนี่ยเชนเนลีย์แต่มาลองบัวมาเขาอยู่ชั้นไหนอยู่พิบวันเซนในเนี่ยเชนเนลีย์ฮอรีอีเชนเชียกูปองซาบีโรยมยศวิญญาณฮอทาร์เรตุดันสุราชีดโป้เอร ยศวิญญาณหัวทาร์เรลันเซนดังไล่เมื่อสุยทีบัวมาเลยเชนีก้าวมาเว้ยน้ำบัวมาเลยเชนีก้าวมาเจนิวพิวามาเมื่อสุยยศวิญญาณตั้มปราลีบาลุติโนสุราก็มาอีเชนีเนี่ยพิจสมุลูเลยทีบัวจีบัวบุตรพิจสมยามะอีเชงาเลี้ยมิวชีเอรีเลี้ยมิวฮะพิจสมุไม่พิจสมุสุราก็บอกมาเว้ยดีเลย พี่สงฆ์ลูกศิษย์ที่แกเข้าอยู่ชั้นไหนยานในเนื้อเนื้อสวาบยาที่ลูกศิษย์เออดีกว่าพี่สงฆ์ยามะยี่เช่นเนี่ยบารมีนั่นเองลูกโจซาเจนนั่นเองชาวเวสุสังทาร์เป็นสิริอเลลุ่มไม่ใช่อย่างที่เดินสองสาวเช่นนั่นเองตัวกูเวงเวทเวงเวียมยาตาตัวเนี่ยพี่สงฆ์เส้นยิบีโร่ตัวพี่เช่นเนี่ยนั่นเองไม่กังสุยกังเนี่ยเลือดเจนสุร เอริเฉลี่ยจะฮะแต่ว่าด่าด้วยยาอีโจสีเดือดยศวิญญาณที่ลูกฮอร์เอเดเมลงงานโจซาเจนลูสุเรเทเมยศวิญญาณก็เอโจซามูสุเรนิยามะลงงานจันเจมูสุราสียามะนิบิญญาสุราสียามะสวยกองมูสุราสียามะเอริต้องอย่าป้องสับบีโรจูบังอัตโมะยาคาเดงูอมยันเซนัยเนทีบว่าทีบว่าตุเตนัยเนลู จีบวันตุเตมุตัมปราเดียลีบาจีบวะตุเตที่นู่นข้อชาบีโรแต่พี่ที่บัวสุราที่บีโรดูฮะแต่ยังตาตะคุยยาตาเนจ่าดาวสมาไม่ได้เว็บเชฟพี่แต่ยังจีลุชิเซโกเซยาวลาลุชินเพราะว่าตะคุยสุนุจ่ามาจีเว็บพี่ดูฮะที่บัวมาสั่งเลยเนทไทยบุมาเช่นไหนเนาะบุยกขณะกูยี่อายุยืนบีโรเจสีลาเร ถ้ากูมีสิ่งนี้ที่ดูดองยานในเนี่ยในท่าตะคุเบ้ได้คนเสียชื่อเสียงกูเสียงอยู่ในยี่ดียาวลาวิสุยเอออารียอจาวิโรขณะกูยี่อาศัยในนายบุอามาซงพี่เดอยู่ฮัดองบัวลาลาลุเนาะสุยลาลาลุที่ดูดีพี่ดอเออเนาะน้ำบัวสุราสิ่งนี้ละที่บัวสุราเลลุยามาสุราตีจานี่ ไอ้ที่เดียร์นี่เราน้ำว่าด้วยสิ่งชาวบุญด้วยภาริชิบุลูรุมนู้นสิเนี่ยสมัยเอร่าด้วยเลยเชื่อมยาเอ๋ตระอาศัยเมตีลาศัยเมสากาลูสุเรสุนนนัยมุศัยเมปิญญาสุเรอดีปิญญาศัยเมเด็ดตัดดาตีลาสากาปิญญาตัดดาสุระคนนั้นยงจิมุ ยงจิมุสีมาเลิกดูคือสระเลิกถ้าจะว่ายงจิมุสีดีด้วยจ้ะยศวิญญาณก้าวอยู่ชั้นไหนยาวุเดกุดกังหูเลวอะไรสระยงจีเลยยงจีดีด้วยจ้ะกุดกังหูเลวเดที่เทเบหุสโลละเอเรนุยงจิมุสีอะยงจิมุสีดีด้วยจ้ะกุเจนตีลาวเทนเดนสังชาติตีลาแต่เพื่อการกุเจนตีลาเทนเดนสังชาติแต่เพื่อการ มิมิสูงสูงชาวเวทาร์เนี่ยเป็นสิ่งเนี่ยปฏิบัติอยู่งาดาต้องเมื่อสุดเลยสิ่งที่มีมาทำไว้เนี่ยมีอันเนี่ยมีอวิตรงส่วนไหนเนี่ยสิ่งที่มีทาร์เลยสาขาเอริบ้าเราสนใจหรอเอ๋บอกว่าสุราเพียยามาบ่มีบุตรเกี่ยวกับงาสุราเลยไม่ใช่บุงาหาสุราเลยไม่ใช่บุสบีหรออดีตเนี่ยมิมิเอ็ดเจ้าดามูรี ตอนนี้เส้นจีมูรีกูชอบชาตัวไหนเนี่ยที่เป็นยามิวถ้าก็เอ็มดามะเยจีเลยพอเอริลูตัดหัดตีละสังกัดเจียนยาลุสุเลยที่เยเชนเลียกันหรอน้ำว่าด้วยก้อนยันตุกิริยาพูดด้วยตีจาร์เรลู
Kulu di bawa dua joshi nai naga lemiu, namu bawa dua joshi nai naga lemiu lo sobi. Yesus ya di lo hoga dah. Eri saumari lain nabu dua. Yesus ya bawa yunji musi le lo. Pura pada wni yone sura di habe bawa. Yoni dua jam. Pia hore dan soraga mendepen lain na cintauna. Yong biro lain na cintaumu, madibu. อภิวาทะชาอโลกะตะชาဖြစ်နေမယ်ဆိုရင်အကျိုးဖြစ်မှာမဟုတ်ဘူးဒါကတော့ချိပေါ့ဆရာဝန်ဆရာဆေးယူပြီးဆေးမသာဘူးဆိုရင်ယောဂပဲပြောင်းလေဒါကတော့တဘာဝပဲအေးဒါကြောင့်မို့ဒီနေရာမှာလူရဲ့ရည်ချင်းဆိုတာတွေကိုဘုရားရဲ့အဆုံးအမမှာတတ်မှတ်ပြထားအဲ့ဒီရည်ချင်းတွေကိုဘုန်းကြီးတို့တွေရအောင်ကြိုးစားအထောက်ဖို့လိုအပ်တယ်။ကောင်းမြတ်တဲ့ရည်ချင်းတွေနဲ့ပတ်သက်ပြီးတော့ ရှင်းကသူတော်စင်တွေကတတ်မှတ်ထားကြတဲ့အရေးချင်းမျိုးပဲမြတ်စွာဘုရားသခင်ကိုရုံးမြတ်ကလည်းတတ်မှတ်ပြီးတော့ဖော်ပြတယ်အဲ့ဒီနေရာမှာလူရဲ့အရေးချင်းဆိုတာဘာလဲလို့သိကျင်တဲ့ပုဂ္ဂိုလ်တွေကမေးခွန်းထုတ်ပြီးတော့မေးတာနဲ့ပတ်သက်ပြီးတော့ဖြေထားတဲ့စကားရက်ကလေးတွေပေါ့အဲ့ဒါလေးတွေကိုမှတ်သားပြီးတော့ဘုန်းကြီးတို့တွေဒီအရေးချင်းလေးတွေရအောင်ကြိုးစားအောင်ဒါလူအရေးချင်းအရေးချင်းဆိုဒ
ပြောပြတယ်ပါဠိပေါ့ကထံဝိတ္တတိလဝန္တံဝဋ္ဌံတိသူတော်စင်နေเนาะထက်တန်းကြတဲ့ပုဂ္ဂိုလ်ဒီပညာရှိတဲ့ပုဂ္ဂိုလ်တွေက ဘယ်လိုအရေးချင်းရှိတဲ့ပုဂ္ဂိုလ်မှကိုယ်ဆောင်တဲ့ပုဂ္ဂိုလ်လို့ဆိုရမလဲဆိုလိုတာကတိလအရေးချင်းရှိတဲ့ပုဂ္ဂိုလ်ဟာဘယ်လိုပုဂ္ဂိုလ်မျိုးလဲဒီလိုဆိုတာပေါ့အဲ့တော့ဘုန်းကြီးတို့တွေလဲကိုယ့်ကိုယ်ကိုကျင့်တရားကောင်းတဲ့ပုဂ္ဂိုလ်ဆိုတဲ့အရေးချင်းမျိုးဟာတို့ဘာတွေလိုသလဲဆိုတာသိဖို့လိုတာပေါ့အဖြေကိုဖြေဆိုပေးတဲ့အခါကျတော့ဘယ်လိုဖြေတော့လို့ဆို กายีนะวาสายะสะโยธะติญญะโตเออกูจินเตยากูจินเตยาဆိုဒီမှာစဉ်းစားကြည့်ပေါ့ခန္ဓာကိုယ်ကနေပြီးတော့ဒီကိုယ်နဲ့ပတ်သက်တဲ့ဟာတွေနဲ့ပတ်သက်ပြီးပြောတာဆိုတာမှန်တယ်များသူကအရေးကြီးတာဘာတော့ဆိုကာယေနတင်ညတော်ကာယကံမှုကိုစောင့်စည်းတယ် ສົ່ງຊີ້ແດ່ສູ່ລະບໍ່ກ້ານນະຜິດບໍ່ຜິດເສຍຖິ້ງຖິ້ງນະກູ້ກູຖິ້ງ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 ຫນີແດ່ລຸສູ່ແດ່ເຈິບຕັນວະຣະສູ່ແດ່ສະກະລົງກູ restrain ລຸປ່ຽນແດ່ຄາ restrain ລຸປ່ຽນລະແບບສົ່ງຊີ້ແດ່ຖິ້ງຖິ້ງແດ່ລໍກະມາບໍ່ສົ່ງຊີ້ບູສູ່ລຸຊິຍປະຕິນາຕັດຖາແບບລະສົ່ງຊີ້ຫມູສູ່ລະຊິຍເອີ້ລະຕິນຍະຕະສູ່ລະກາຍກັນຫມູ່ນະປະຕິບີມະຜິດຕິນແດ່ກາຍກັນຫມູ່ດີກູແດ່ ကိုယ်နဲ့လှုပ်တဲ့အမှုတွေမလှုပ်တင်တာတွေကိုစောင့်စည်းတယ်စောင့်စည်းတယ်ဘာတွေစောင့်စည်းတာတော့လို့အကျမ်းကြီးပြောမယ်ဆိုရင်ကိုယ်လက်နဲ့ဘုသူ့ဘယ်တတ္တဝါကိုမှမတတ်ဘူးစောင့်စည်းတယ်ဟောကိုယ်လက်နဲ့ရည်သည့်တတ္တဝါကိုမှမတတ်ဘူးစောင့်စည်းတယ်ဒါကာယကံနဲ့စောင့်စည်းတဲ့ခေါ်ကိုယ်လက်နဲ့မြည်သည့်ပုဂ္ဂိုလ်ရဲ့ ပိုင်ဆိုင်တဲ့ပစ္စည်းကိုမှမတရားမယူဘူးဒါလဲဆောင်စည်းမှုတစ်ခုပဲတခါတရားနိလန့်နဲ့ဆန့်ကျင်တဲ့လောကနဲ့အန်လောဖူးရီလေးရှင်းလို့ခေါ်တာပေါ့နော်ကာမိတုမိစ္ဆာစာကတရားဥပဒေကိမဲ့တဲ့လူရဲ့ထုံးစံမဟုတ်ဘဲနဲ့အကျင့်ပြတဲ့အနေအထားမျိုးနဲ့ ကာမဂုဏ်ကိစ္စတွေမှာမှောက်မှားမှုပြုလုပ်ခြင်းမှာရှောင်ကျင်တာဒါလဲကာယကံစောင့်စည်းမှုလို့ခေါ်တယ်ပေါ့အဲ့ဒီလိုစောင့်စည်းပြီးတမှုကျွလွန်နာမရှိဘူးခိုးမှုကျွလွန်နာမရှိဘူးကာမမှုတွေကျွလွန်နာမရှိဘူးဆိုရင်ဒါစောင့်စည်းမှုလို့ခေါ်တယ်ကိုယ်နဲ့စောင့်စည်းမှုအဲ့ဒီစောင့်စည်းမှုဟာမိမိစောင့်စည်းလာတဲ့ပုဂ္ဂိုလ်ဟာဘာပြဿနာတက်တုံဆိုဘာပြဿနာမှမတက်ဘူးစဉ်းစားကြည့်လေ ပြဿနာလောကမှာအခုပြဿနာဖြစ်နေတယ်ဆိုတာရာဇဝမှုဆိုပြီးတော့
อภัณฑ์สีขายาราโรท่องชักขายาราโรชีบอปานาดีบาดาตุมยาเดตันลูเดสุราลาเอ้ตรวารีเอ็งแต่กูตัดใจลาโลสุรอดากะอุริกะโอ้ยิจูเดยามโยกุตาเลยเปียวยะสวบียาเยธรรมะอุริจารุมีดีตัดดวงกุมาตายามีดีตัดดวงกุมาตายา เช่นเรื่องที่โวลีเรียกสาบิโรตัดตัดเจสุยโนปุถุกามารอพันสิบีท่องชามาโมฟูเตียสวยมาโมฟูดีลูกว่าเช่นตัดเดลูสุยโยตัวต่อเลยทว่าวัดเตียยงอ่ะรอเยี่ยมมาเบ็ดตัวเนาะทว่าวัดเตียยงอ่ะเยี่ยมเลยพอพี่ลูกรู้สึกเอรีทว่าวัดเตียยงอ่ะตุ้งชุลลงไล่ทว่ารู้สึกตุ้งสิทธิ์เฮกัวมงดียวนชาบิโร ท้อท่านเนี่ยเล่าอะไรดีด้วยจ้าตู้เย็นเนี่ยมาพิจารณาเลยท้อท่านก็ตู้ก็เปลี่ยนทางขับเดี๋ยวสโลว์ระบบเนาะรีแอคชั่นก็คอยกูแต่หน้ามาพิจารณากูเปลี่ยนทางขับทำไปเลยบุตรก็มาลาเล่าถ้าเราหมดถ้าตัวว่าเย่เย่ยูมูลุสว่าเป็นนั่นลูกอุบมาไปจ้าเรามาละเป็นนั่นก็ตัวเรตเอาเนี่ยมาเป็นนั่นทวดเดียมา แต่เงี้ยเจนลูสุไลหัวเล่แต่เงี้ยเจนลูเปลี่ยนไปดูอัตตันจามาไปเสลายเนาะเสลายเด็ดตามจันจามาไปรีแอคชั่นเนี่ยตัวไอ้ได้ไปต้องเปลี่ยนมือก้าวเนี่ยมันลาสูเนี่ยละระดับเอ้าเรื่องกูเท่าท้าชีไลเมสุลูเชนเนาะปานาดีปานาสุเรตัววารีเอ็ตตะกูตะกูตับเช็ดเช่นสุเรกายกันมือมาส่งจีวูลูสุไลลูเชนที่พวกกูเย็ดตานามาต้องเปลี่ยนนามมือดิมีอะไรสิ เอ้ปานาดีปานาเนี่ยปานาดีพยายามจะเข้าคนโลเดคนมาโลฟูสุราเราอามาขามชิวบาบิลูรู้สึกตั้งแต่สุราก็ยังจินนาเกมุยเสมุอะไรที่จินนาเกมเนี่ยเสดสุเรปกุยเสดเทมาพาเสดตรงสุดท้อท้าไปเสดเอริพิลลาเรท้อท้ากัดดูกุดก็ไปได้เลยอภิญญาลาวีดก็ไปได้ไม่หู ชิปอลาเรกุตันนังกุยเนี่ยมาพิลาเรมงดีมุเชสิลูมุสุเรที่ด้อดาเดียร์ฮะจีทวาลัยตบาวาเดียร์ก็เอาไว้กูเปลี่ยนทางขึ้นมาทำมาขับผู้ลุยยูซาบิโรเล่าในลุชินโยกาโกเวน้อโอ้มากูเวเน่ในเดลูพิมาเวเอโยกาจีทวาลาเรนี่จ้าเราดูข่าวตลุเวกุตันนั้นมา ท้อท้าสุดเลยตบาวาเดียห์เนี่ยเนี่ยมันเนี่ยลุ้นสิ่งตัวโซโจริ่งพี่ป๋องเสียละแต่พี่ตัวกินสายอย่างมีอยู่ที่พี่จีทว่าละกูยังกูได้ยังดามดาวุสุยจีทว่าละจีทว่าไรเราส่งเจอเราไม่ยากเลยในทางมีอยู่ส่วนโซโจแบบพี่ตัวสิ่งที่รู้สุราบอกแต่จะบอกกายนักติเนตโตมาเล่าเต้มาเล่าไทยทารีกูมาจูหลงบุ กุริเลยองมาจุลมุสังสีอเมริเอริลูสังสีบีส่วนกุเจนติลาสีเดปุกุลูขลุยาแล้วเด็กค่ะวาสายะติเนตโตเร่นั่งกัดสังสีโอเดลโลกามานั่งสุราประสาสุราทำไมสาวุเนจะกับโยบุลูสุเมสาจนาสายเลยเด็กขับเชิดสุราตีจาร์เลยไม่ได้รายสาจีวาลาเด็กขับเชิดมาเป้ อีอพยศสุสุราเลยพระเจ้าสุราสกับพยศบูชาราเวสุวีโรพยศเจียมพยศจีวาลาพยศเจียมพยศจีลุมาส่งรีบุสุโรชินพยศนาเดลามาเวเอโรพยศนาอุปชิปปสินในเนอพยศสุริกาปาริโรสินเลนพยศเลนพยศเจียมเพียตุมยาโจสิวาวพยศยังโลเดคงใจเจียมเพียตุมยาโจสิวาวพยศยังโลเดเสยใจทว่าเจียมเพีย จะเป็นดาวสองกามกาลูกเดอ๋อจูบสีเดจะการีพิอสูเจมพีจะเป็นดาวมะกาวเนี่ยเป็นกูต้มปูเรสุเรสาบิลูพิอเรขาจารอมุดาวาดาปิตุนาวาซาฟรูดาวาซาตัมพะปลาปะสุระเอราดีกูลงในลุชินนกมาส่งจีบุลูกคอยายาวเดแต่ช้ามาพิอเดนารีพิอลุชินเนี่ยพิจารณาเจตหารีเนี่ยบ่าวเวนลูเวมาตายา ดาก็เมจากูดาเมจาเนี่ยไม่นะเมจากูพิอระยี่จีเดชจีเดียร์ดาเว
ไอ้ท่านจะมุลุอภิโยสุสุราลูเรก้าลูจิมีบาเรก้าตรงต้นเดียร์เลยไอ้เมอภิโยสุเซนยิบิโรอภิโยภาษาเนี่ยยังไม่อภิโยเนี่ยลูอภิโยจ้าทีลูอภิโยต้นน่ะเด็ดดันลูสุลูเรสก้าทีเบ้ท่านจะมุลุนกุลเลสังซีระกุลเลสังซีเรนกุลเลสังซีเช่นอาบิบาบิเชล่ะกุเช่ตีลานเนี่ยพิสุเนี่ยบุกุลถ้าตู้เย่ยิ่งเช่นเม สองชีสองจีนนายน่าฮะยี่เช่นคู่เองแล้วสัวนั่นคือจาระบาร์มันนัดตาสักเก่งสีน่ากรอดีเลยสิเทงาเลยเวดูเสียดีกูไม่พิเศษวูเลยสิเทงาดูเสียสัวมันนอดูเสียกูพิจารณาสิเทมาพิจารณาดูเสียตรงมือสัวตุ้มยาพิเศษกูกูพิเศษพิจารณาเลยรอบานเนี่ยด้วยดอสเนี่ยมุอเบซ่าตัวเราว่ากู เปียสีส่งชงตัวสีลูมุเนาะมาจีบว่าสีมุเปียสีสีมุทุกข์ยาวสีมุจันดุยเลยท้อท้านเนี่ยจันดุยเลยพยาบาลกันกันอีเจ้าก็ยิ้มไปเลยไม่สาดทีไม่เว้นเนี่ยเอริตตัวมีว่าสีเนี่ยมาเก้ามุพิลูเชื่อไม่พิจารณาเนาะมาเปียมาได้เด็กปกุรีกูเปียมาได้เลยได้เลยบ่าวไม่บ่าวสีเนี่ยเปียมาได้เลยสักเอริลู สิ่งไหนเลยเว้ยเอ๋เราดีกันช่างเจนเนี่ยสังสีเรื่องที่เราสูระเอร่าสูรุษีเนาะกูจะตีลานเนี่ยพิสูจน์เนี่ยปุ๊กูที่ยี่เช่นนี้เชียห้องนั่งคือกับบารอนส์เนี่ยน่าอัตตาเหตุอลิกันปนิจิแล้วก็ลูเรียกที่ได้นอนเลยมาเบียวดังเว้ยกูยิ่งกูรักกิสับเชลัยนอนเล่นจัดเต็มที่เราสูรุษ กูดเรื่องเลมเลมูตุมยาดเรื่องเลมเลมูแต่สูเลสาวนี้ยาลุปิสิโอซาดเรื่องเลมเลมูแต่ดูดเรื่องมาเลมูอามันได้ไม่เปลี่ยวเลยมุดาวารานเนี่ยที่เลียนยาเปลี่ยวสุรามิวมาลูกผู้เนี่ยน่าอัตตาเหตุอลิกันเป็นดีสิแล้วอากุตุมันเนี่ยที่เนี่ยมาที่ มาอยู่ในสกาวมาเบียวบุลุสุระพระเจ้าเบียวรานุโลกามาเร่เลนดัตเตปุกุดียาวหาตุมาลูเดอากุตุสุระมิชิบุสุระสกาสิเนาะเลลิมุกุเล็กขันจินตุนีเดปุกุดียาวหาตุมาลูนายเนอากุตุสุระมิชิบุเดกงลงนายแต่จะบอกอากุตุรีอาลุงเยตีอเวนวะฮะเลนเลมุกเป็นเช่นเดียว มุตตาวาระแต่จะมุจิลีเดพิชิเดลุสุระเล่นไรเดปุกุเล่นดัดเดปุกุว่ามาอุระมันเนี่ยคนลุกแต่เดตุมาลูกผู้สุระมิชิบุเดแต่จะมุลุอดีกาอาภิเนาะเล่นเลมุช่างเชียนบีโรมันกันเนี่ยปมมาเยอะทีบีโยตาพิชมันมุตาเยจิเดลุที่ลุสุระบอกเอริลุปุกุมิโยกุ แต่ท้าววิธันตีลาวันดังวันดีตัวเราเก่าเนี่ยก็ตั้มมาดาที่เราบุกเลยฮะกูเช่นเดียกเก่าเนี่ยบุกูตีลาสีเนี่ยบุกูลูที่เราตั้มมาจะมาเลยถ้าลูกเอี้ยยี่เช่นตะคุ่มแบบบ่ที่ยี่เช่นโอ้กูไม่อยากได้ยังห้องลูกอ่ะไม่ใช่ได้ยังสี่ห้องลูกเอรี่ยี่เช่นเนี่ยเปียสมีสุดกูงากูเช่นเดียกเก่าเนี่ยบุกูลูตั้มมาลูกอยากบ่ ที่ยี่เช่นหาปลาลูกโฟเล่แต่ชาวเทงอันเทมดียี่เช่นนี่สิ่งนี้ลูกทำไมไม่ว่าเอ๊ะทำไมว่าเราไม่ว่าเราเด็กเพราะว่าตอนนี้มาลาบุมันลาบุอะไรปุ๋ยจีดีเลยอ๋อทำไมลาบุจีเบ้ช่วยสาลูกไม่ยาบุทำไมสาหายอยู่ในเนี่ยไม่ปาร์คุมามาพิบคู่ว่าเรื่องจีดีตัวเนี่ยดูเส้นดันสุรา ไม่อยากว่าเส้นดังมาดูจ้าอะไรไม่อยากจีบเลยแต่ชัวร์ว่าโยมลาวมาลาอะไรลูกว่าลาเจนอะไรคุ้มมาลาเจนลูกเลยไม่อยากว่ามีอย่างลาบุไม่เลยเราแต่ชัวร์ว่าอดีตยังไม่ใช่แต่ชัวร์ว่าอดีตยังใช่สี่เจนลูกเจ้าลาเลยไม่อยากว่าพาไปเลยรู้สึกเพราะว่าไปเลยได้แต่ชัวร์ว่าเดชีเลยแต่ชัวร์ว่าเดมชีว์คุ้มใจว่าเดชีเจนลูกเลยไม่อยากไหนว่า เอร่าจะมุลุที่กูเช่นเดียสุดเลยที่ยี่เช่นเนี่ยยี่เช่นสิบสุรุษิ
ဖြစ်လျာဘဝမှာရုပ်အရှင်နဲ့လှပမယ်ထက်တန်းလဲကြမယ်အတိညာနဲ့လဲပြေးဝမယ်အသက်လဲရှည်ရဲကြမ်းလဲကြမ်းပါတယ်ဆိုတော့အခြေအနေတွေကိုကိုရလာနိုင်တယ်အဲ့ဒီအခြေအနေတွေကိုရနိုင်တဲ့အရေးချင်းတွေကိုဒီနေရာမှာလူအရေးချင်းတို့ဘယ်လိုပြောတာဟောစီးပွားရှာတဲ့အရေးချင်းเนาะတခြားအရေးချင်းတွေဆိုတာလဲဒီဘဝမှာတော့ကောင်းကျိုးချမ်းသာပေးနိုင်တာတွေကြီးပဲကောင်းတဲ့အရေးချင်းမှန်တယ်ဗျကောင်းတယ်တ
เพราะว่าเนี่ยมวยอะบ่ดีจินนัสเสียอันนี้ทำอยู่เรื่องพิบอสิเลยยี่เช่นอยู่ที่ลูกโซ่ละบอกเนาะแกน่าจะคือเมกอนลีเนี่ยพี่หัวเจียน่าจะคือเมเรเมกอนลีอะบ่ารู้สักกระทั่งวิธีเปลี่ยนยาวันดังวันดีอันนี้เปลี่ยนยาสีเด็กปกุเส้นสัญญาสีเด็กปกุสระเปลือยยี่เช่นนี้สีมาเส้นสัญญาสีเด็กปกุลูกคอมเลย ปัญญาสีดูข้อยามเลยแล้วก็มาที่อันนี้ปัญญาสีเด็กปกุเลยฮะลองอากูไรเด็กปกุเลยพี่เด็กบอกตู้กูไรเลยไปร้องมามามาอยู่ไม่พี่สิบุตู้มีอากูเลยไปมามาอยู่ไม่พี่เอาเท่งจังเป็นอะไรบ่อันนี้ปัญญาสีดีด้วยจังยามยามมามาอยู่ไม่สิบเนี่ยที่ที่เย็นเย็นเนี่ยชีวะตัวเดิมพอสาวนายนวลที่ปัญญาสีเด็กปกุ ดูเรื่องเลสาจาเลยบ่เอริบ่าเป็นลูกปุ๊กมีอยู่อดีตปัญญาสีเดลุที่ลูกสัวต์เลลุสุเรคามากัมบีรับปัญญามนัตตาพิสิงเดียกัมบีรับปัญญาสระเป็นกิสามาเมื่อสุดดูว่าเลนเนี่ยไม่คงทั่วเด็กกูกูเลยไม่รับเว้ยดูมีอะไรด้วยลูกชิ้นไม่เลย ที่เพราะว่าเนี่ยปัจจุบันที่อเลนเนี่ยด้วยตัวเสียงมือสุราชตามมันปกุว่าบาลีด้วยเราเนี่ยไม่รู้ใช่สายาโบเย่ต้าวยาโบเย่จิลูฮามิวบ่ตามมันกิสาริเราไปด้วยอเลนเนี่ยสุราเสียงเส้นดำมุติปีเราไม่ใช่จ้าแล้วก็เอ๊ะปัญญาสีเด็กปกุว่าเราเป็นกิสาเวพิพิ อารมณ์เลนเนตด้วยบีโรเสียงเส้นได้เมื่อเส้นได้ปกุเรียร์เราจัตนาจงลาวิสุรมาเชื่อมกันมีเล่มกันมีเพียดเนี่ยนักโกรธงาเราปอบอันนี้ปอบอันด้วยเนี่ยโอ้จัตนาจงลาวิสุรเชื่อมกันมีเล่มกันมีดีเพียบปัญญาสีเด็กปกุเยี่ยยี่เช่นจ้าเราเอร่ามีมหัพุโอ้เสียงโยตะขอด้วยเนาะน้ำโย นับเปลี่ยนตั้งแต่เสียงมีดตะขอสวาสดิ์เสียงกูปูวิโรมีมีอีสิ่งวิววิทวิปโตเสียงมีดลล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 
Eri pinya si de pukuha. Nisahita. Nisahita. Kamakroti. Lauta. Erelu adinya si de pukuha. Di tumya achume pshifu. Yesa de longanswa. Romam lauhu. Joshi yashi jangu da laude. Malau nain nime. Laubi solusi. Miau Joshi ya si jangu da laude. Yesa de longan iu. Romam lauhu. Solura amiau chau donaru. Miau chau chara. Chone mararu. Damiuri mlauhu lu sur. Pinya si de pukuha. Amiau. Kunyi sama nain, kunyi sama bire. Chau don hamyu peromam lafu de. Kala ketan, athavata na rin sati. Acheng kala, yawshi lare, chaundiyane patabiyo. Sinyin sinsa tate. Ya lare, ajudiyari, peroma lelo makamu de. Mimi ye bawa khayi pyaun ta ang. Mimi ye adinyane, pa lote ne. Pa malote mu surao. Lodhina ne malodhina kwe cha ti mi ne dilu bogu miuha. Tathau vidhan pinyawanda warandilu. Oh pinyasi sure bogu ye
อี้เจนนี่คือกูรู้เจนจะพอเปียดนะเจนจะพอเปียดอายาโอลีเนี่ยเส้นสามีรอปัญญาสี่วิสัยประตูกูมาโอ้มาเก้านะมาเล่าเด็กปกุมอยู่เอริปกุมอยู่ยาสีลาเด็กขึ้นเยอะกูต้องชาบีรอมามันกันอ่ะสมชาสองเยอะตอนไหนเนี่ยดีนั่นสีเด็กปกุมอยู่ปัญญาสีลูกสุนัยมาเรื่อยลูกถ้าหาเลวะยี่จีเรื่อยลูกยี่เจนเดียบไป แกน่าจะคือว่าบาปเยอะหรอเนอะสอเป็นลูกปุ๊กมิวกูกระทำวิธันตั้งปุริตั้งวัดฐานดีแล้วก็มาอากูยงจียาบุตรดูรอลูกจีเรดูรอกองลูกเวคอคอนดูรอลูกองลูกเวคอคอเอริดูรอกองดูรอลูกองสุเรปุ๊กนี่ก็บาลีเล่ กูก็สังเสริฐจีบงาฮารูรอลูกองหกกันแล้วที่ยี่เช่นนี้ยองามาสีเดล่าลูกที่ยี่เช่นนี้เนี่ยสีวิสุเรงกูตั้มมาลุยยาตัวบีรูรอลูกองลูกตั้มมาลุยยาตัวบีเอร่ารูรอลูกองเนี่ยยี่เช่นกูเปลือกคอร้อนลูกสุเรงข้าจะมารูรอลูกองสุเรงปกุริยาโยวีกตินยูกตาวีดีจีรอ อดีตยังสิบปีแล้วแต่ส่วนเดียวกันไม่มีปอมาที่เจสุพิวเกเรเกษานเนี่ยปัตตาบีแล้วแต่ดามมาไม่รู้เจสุสัตตาเดปโกมิวแต่ดามมาไม่เว้นเนี่ยเจสุสัตตาเดปโกมิวฮาเลยลูรอลูกของแม่ลูรอสุระเอร่าพ่อยี่รู้ได้ด้วยปัตมาจงเจสุเตียนแม่ปโกะปุตุเลลูสุยอเมย์เพย์เว้ยลูไรลูไรมา มีบ้านไม่ใช่เว้นเนี่ยที่โลกาจิโกยอมละในมือยอมละในนี้ด้วยเจ้ามีบ้านเยเจสุเนี่ยที่โลกาจิโกยอมละทำเสียดีด้วยเจ้าเชื่อว่าเจสุเตียนแม่ปกุหามีบ้านนับไปเอริโก้โลกาจิโกลาเวนพิวทาร์อิมัตตาโลกาตาทัตติจารอที่โลกาจิโกพิจตาเปรตมีเกณฑ์พังเงี้ยโก้เจสุพิวเกเรเจสุเดียโกอดีมาพิวอเม อดีมาพิวโยนเองมาเก้าเจสุกูต้องสับเปียไหมอ๋องะลูกว่ายาวละละเฮ้ยมีเกณฑ์พังเงินเจสุเช่นนี้ยาวมุลูกว่าลูลามยาวดีที่ลูกว่ามาเต้นเอาเต้นเนี่ยลูกศิลาเกียร์เรลูกที่เจสุที่ฮะกูตีบีโยมีเกณฑ์พังเงินเจสุเช่นนี้กูเจสุต้องสัตย์เด็กปกุหะถ้าตุรกองลูรอลูกองลูตั้มมาอย่างไม่มีเกณฑ์พังเงินสุระ โอ้จิมาจงเจสุเช่นคุบยอดกูเป็นยาเต็มไปเลยเสียดมาเสียดูข้ายาวนี่เลยใช่ไหมกูยี่เกเรไม่สวยแล้วมันยาวอ๋อเขาเปลี่ยนไปเลยปกุเขมันยี่เสวาสุราลูกกูจิมาจ้าเจสุพิวเกเรปกุเลยกูกูยี่สังชาติปกุเลยเจสุเดียกูที่สิบีโรเจสุต้องสัตย์แต่ปกุฮะลูรอลูกเอาไม่ลูกที่ลูกสุราบอกเนาะ เอร่าลูรอลูกองลูตั้มมาอย่างไม่ยี่เช่นตะคุเบ้เลยน่าจะคือว่าบารมส์กัลยาณ์ไม่โตทันลับปฏิสัฮอดีลูรอกองเย่น่าอี้เช่นตะคุว่าบารมส์ตัวกัลยาณ์ไม่ได้กูเช่นตีลานเนี่ยพิจารณาปกุรีลูรอลูกองนี่เนี่ยเป็นป้าวเนี่ยเจนสาริจักเปียเปียยืนนี่เนี่ยปกุรีเนี่ยเลมตัวเอว เจนสาริจักเก้าเนี่ยปกุรีเนี่ยเป็นเลดเวเร่ตุโรเนเวอ๋อเซนเวเร่ไตเมเน่ดูเรื่องว่าตัวลาเร่ลูกเสียชีนลูกเด็กไม่ก้อนสุขของนี่เนี่ยดูว่าเมียร์ไม่ก้อนสุขของกูเป้เลดเวเร่สุราเร่ดูรอดูก้อนเยี่ยยี่เช่นตะคุเป้เร่ตะกิสะกรอติกิสะตัวกะทันลับปฏิสะหอดี เออเราไม่สวยเลยเนี่ยเลดเวบีสวยเลยค่ะตัวเราของปกุริยาโอ้ขนาดเดียวเนี่ยเลดเวชอบทำมาหูตัวเย่ปองเต็นสัสมัวใครมาเลยอดีตยังสิบีด้วยเจ้าเออคุณรองปองเนี่ยจะมาข้อไหนมาเบี้ยวไหนพิจารยันดูพิจารดามิวมาเขาอยากพูดเลยเนาะเดี๋ยวเนี่ยเดี๋ยว
ก็มีแต่ยี่เช่นเนี่ยเลดเวอร์ปกุฎีฮะตีเรื่องแต่จะส่งสุราลงไปแต่วันนี้ดูสู้ใจเหม่งก้าวใจเหม่งมีแรงเลดเวอร์บีก้าวหน้าดีกว่าลบีลอกระนั้นดีกว่าจันยังขันจอลวันไหนเนี่ยอันนี้ทำอยู่สิเลยตัวเราก้าวสุดเลยปกุฎีฮะที่เลดเวอร์ผิวปีเราอมงดีอาปวดอะไรปกุฎีไม่ฮู้เลยกูยื้อเช่ปองเดินทางเลย ไม่ก้องสวยก้องนี่เนี่ยเมื่อเรื่องเล็ดเว็บีโร่ในทางนี้สิเนี่ยที่เราสรุปเลยพอหนาวเด็กคุยจาโร่ทุกขีดตัดตะกี้สักกรอดีกันมาเด็กข้าอย่างนี้เลยเสมาเบียวแค่แค่รีเนจูนี่กูไม่สวยเลยครับพี่สิกูเล่นเล่นมีเรียนยามาพี่สิแค่แค่รีเนเด็กข้าอย่างนี้เลยปกติเดียวกู อันนี้เนี่ยท้าวีโร่กุญย์สองชอบเลยไปดูพี่แค่แค่รีจูนี่เลยกุญย์เลยกูตั้งในเนี่ยตั้งแต่เด็กกูกุญย์เอเดนลูกทุกขีดตัดตัดเด็กข้าอย่างนี้เด็กปกุยกันมาลูกเสียกี่สาลีสิลาวิสุยแต่กี่สังกรอดีอันนี้เนี่ยท้าวีโร่อายุสั้นวีโร่ลูกเบลีสิเนี่ยสรุปแล้วก็แค่แค่จูนี่เด็กปกุยกุญย์บุญยาเลมเนื้อเด็ก ตัวเราของลูรอลูกของสุดปกุฎีอ่ะเอริลูลูลีลูท่าสีเด็กบ่เอริลูปกุมีอยู่แต่ชาววิถันตับบุรีตังวัดอันดีถ้าก็ยี่เช่นนี้ก็น้องพบยาอะไรเราไม่เข้าฟูนะที่นี่ยามาที่เช็คเลยรีเนี่ยลูรอลูกของสุดเราพบยาท่าถ้าเลยลูเสียเด็กเช็คเลยรีไม่บ่โอ้แล้วเด็กคือเมื่อก่อนเด็กคือว่าเราไปลูปกุมีอยู่ คงจะตีเลยฮะส่งความบีร์มาด้วยเลยเมื่อเรื่องจะตีสีเด็กปกุพีพีเดเลยสุรานเนี่ยประเดี๋ยวบีร์พีท่าเลยสักการะปารองสุยเอริลูกคงเนี่ยพิสุเนี่ยปกุติยาวฮะถ้าว่าจะตียานี่เมื่อปกุสุระไปลูกปกุมิวเลยลูกสาวคนอาบีร์เลยตีละยี่เช่นเปียญายี่เช่นตัวเขาเนี่ยยี่เช่นสีเด็กเปียญ ตัวบาริโลดตัดจากการงานยี่โจยงจีเร่กุดูดียานในประเดี๋ยวเราเสกเวนซาเร่กุดูยี่ยามาเสกเวนซาบีโร่เสกจินูเร่อเมริกาหน้าเรื่องลูกวัยเด็กเสกจินูมูเร่สีเร่เจอสโลลาเสกจินีเร่ปกุฎียาฮะก้าวหน้าลูกวัยเด็กเมริกาเสกเวนซาบีโร่นี่ตัดได้ปะเอเดลูตัดทารุสุเร่ตราสว่าจีมาเร่ปกุยกู คงจะตีสุราไปรอมาส่งความตัวบุรีเมื่อเรื่องตัวหาจะตีสิ่งที่ปกุพิเศษเองพอเอาหน้าเรื่องกูฮะรู้ดูตั้งวิปากะวัดที่นิวบูดูสุราสิ่งนั้นลงแค่ท่านเนี่ยมามาหน้าจีมาเร่ปกุมหัวบุสิ่งนั้นลงฮะเปลี่ยวเปลี่ยวเนี่ยนุญญาเนี่ยเต็มวยนุญญาเนี่ยเต็มวยเลยสุราเนี่ย โอ้สิเปียวเลยสุราเนี่ยมันดูบุญเนาะสิเปียวเลยสุราเนี่ยปกุว่าลอกระนั้นเนี่ยด้วยลูกศิษย์สิฮะเปียวจ้าตัววิตรงโน้ยยังยังตัวอะไรหามิวสุโลเลยอากูมูดูสุราปกุว่าแค่ท่านฉันดำผู้ไม่ใช่วุสิเนลูกฮะเต็มวยเลยนุญญาเนี่ยลูกเปียวละตัวเดียวลอกระนั้นเนี่ยด้วยเลยข้ามฮะที่ลูกเปียวคุยตัวละมิวสุโลรำหอบหูนุญญาเนี่ยสิจ้ะมามาหน้ามาจีบุ ที่ลูกเก้าเนี่ยเวก้าเช่นนี้เด็กคือเก้าหน้าสโลเลยป้อตั้งวิปากะกุศลาระบาเวพี่พี่ค่อยวิบิโรตรงส่วนเลยสิเลยอยากให้ดึงงูยำยำจาระค่อยวิตรงส่วนเลยสิเลยปกุมิวเทนิวสระกุศลอกุญญ์เวต้องลาระเวพี่สิพี่สิโอซาลูอาลูตรงส่วนลาระเวพี่สิมีมีตั้งไหน ปีกันผู้สุราอุตวะเลมันนี่เลยปกุมิวเชียเมเลยถ้าเลยเวยี่ป่าเลยฮะเด็กคือลูกสุราอ่ะบ้านเนี่ยเดนเนี่ยนิทานยาละสุรโอเคแค่เจ้าเนี่ยปกุเรียกุญย์ต้องเห็นเลยเวถ้ากูนุ่งปีอะไรลูกที่ลูกสุราโมบุกูได้ยินจากเด็กคือเลนเนี่ยปีกันเลยสิเนี่ยปอกูได้ไหนเนาะส่งไหลเด็ดปอกุญย์ไหลเด็ดวอลี่ดิสิถ้าสิ่งนั้นเนี่ยเป็นแต่เด็ดปอเอริปกุมิวเรียกูเลยเว จะตีไปรอมาส่งความวิโรธมาตัวบุรุษเลยแล้วยี่เช่นนี้กูก็พารองสุรุษย์
ตั้งอาหารกันตะขิลล่ะนั่นน่าว่าซะจะได้ยินเสียงปุ๊กุรีฮะไปดูเว็บเพจกุญแจเด็กกุญแจเด็กสุราปีเสียกันเสียชีเลยปีเลยสกับเบลูเซนเนอาปีเลยชูจูดาราเบลูเด็กกิสาเซนเลยไว้วันสองเย็นเด็กกูเนี่ยจันทร์ถ้าวีรศาสนาเนี่ยโอ้ชิมยาวเด็ดเด็ดพอไปดูเว็บเพจ สิอ่างเงินนี่เรื่องปกติเลยอาบิสกับเบียวเลยชิมยาวเตะกุญย์เลยที่เราใส่ใจสิ่งนี้แต่คิดละสกับเบียววิสุลุชินแต่ยังจะนี่ไม่สวยใส่ใจมิวเนสกับเบียวเลยสิ่งนี้แต่ไม่ดูยันสวาสกับเบียวเลยสิ่งนี้ตั้งหน้าว่าซะจันนั้นเนี่ยสกับเบียวเป็นรูปแบบเบียววูแต่เพื่อได้ยินเนี่ยนั่นเราเนี่ยมาอีจันตัวออกไหมแต่ไม่ยุยยาสวาเบียวสุลุชินเลย การว่าเราขอเลยเจนนาสกามิโอเปียวเลยบ่เอเดลูเปียวสูเจนอาเพ่จะเพื่อดามาเอ็งอาริกูเปียนพิปปอสีเลยบ่เอเดลูจินตงไลนาวีอันนี้ไทยอันยี่เช่นนี่เนี่ยเปียสูเนี่ยปกูจะตีสูระตุสีฮะเป็นรามาส่งความตัวบุลูที่ลูสูระดีบ่จะตีสีเนี่ยปกูสูดีบ่ตราเดียสีเนี่ยปกูเพียเม สิ่งนั้นเราหนุนยันเปลี่ยวเปลี่ยวเนี่ยปกุเพียเมย์อยากให้ได้มีบีปีเสียวสาวอารมณ์เนี่ยไม่เอาวินัยเนี่ยปกุเพียเมย์มีบีกูกูยี่ต้องสุราเด็กขามาปีกันไหนเนี่ยปกุเพียเมย์อารมณ์กูชิมยาวกูยี่จัดเด็กปกุอ๋อเขมรยันดีสว่าเปลี่ยวสุราเด็กปกุเต็มเว้หนุนยันสว่าสกับเปลี่ยวสุราเด็กปกุมีกูจัดได้ยี่สว่าเมียดามเอตุเนี่ยดูดีกว่าสิ่งนี้ ที่เราสุราบอกเออตีรีสุรเจตีฮะไปหาหัวข้อรายเลยสับปีจังอะมาแล้วก็ดูเรียบเยอะเลยดีลูเจตีสิไลดาเจตีสิไลดาสิตัวเยอะเลยเจตีสุรายูเซนลาบาราโรเนาะคงเนี่ยพี่สาวนารุเบชินจิไลจิไลเจตีสิเลยเนาะอารมณ์เนี่ยจีสุขันบีโรอารมณ์เนี่ยมีนาเรมาเนี่ยสิเรมาเนาะ โอ้จินนั่นเสียก้าวหนีเลยปกุจะได้สิเรื่องดูเรียบเยอะจังทั้งนี้เอรีจะได้หาเพื่อนในลาลาโรนุไม่ไล่แม่สุรุษีตีรีติเป็นยาปัญญาหน้าเมดันที่วัสนาตีรีสุราเอรีลูเดียวจะได้สิเรื่องลูกพี่อะไรหาพระเจ้าจะได้สิเรื่องสุยอดีตเป็นยาเจ้าเนี่ยจะได้สิเรื่องตุลกเฮเรอเมียก้าวอยู่สองเย็ดกุดูก้าวมือเรื่องเจ้าเนี่ยเว็บเชิดเลย ที่รู้สูเรแต่จำบุเจตีสูดีมาอดีตปัญญาเนี่ยกูดูกำมือข้อว่าเรื่องสับปีจังกันเนี่ยมาที่รู้สูระตีรีดีปัญญาปัญญาหน้าเมตตาที่วัสนาตีรีดีเจตีสูเรตีรีสูเรสักหลงหาเรื่องปัญญาปัญญาหน้าอดีตปัญญาเย่กูดูกำมือเรื่องจินตคุโรเย่ อดีตวาสนาอมีเวทาริโกยิ่งยมีรถต้องเนี่ยสกัดลงแบบเชื่อปาร์เรลุที่รู้สับปีจังออกมาที่รู้เชื่อใจท่าเอ๊ะแล้วจะมาลุเจตีสีเลยเจตีสีเลยสว่าเจตีสีเลยอันนี้ทายเบี้ยวสูสัสสัมภูริเก้าเนี่ยสี่เก้าสี่ระนาเก้าเนี่ยทาริกันนี่พิบอสีระเดลูรีเออาจจะอดุยุสียาลูรายลูรายงาด้วยเช่นเนี่ยอันนี้ทาริเดคู่นะเจตีลุ อาจารย์ว่าลู่ยี่เชนสุรเนียมาแต่ชาลู่ยี่เชนนี่แหละตั้มมาเสียรีมียาวมียาสวาสีเป็นแม่ลูกอากูดีเนียมาตระเบงก์สัมมาพยาเหล่าหนอยี่อันนี้บีโรลู่ยี่เชนสุราวุตั้มมาพบยาทาระที่กันนี่ตั้มแต่ยาเช็คเห็นตัวเซมเรด้าปองลูกอ่ะพยาเหล่าหนอยี่อันตั้มมาบีโรพบยาทาระลู่ยี่เชนนี่กูพูดอะไรสวา พยายามเสียดูยาวดอกมือเลยคำมาเลยเว้ยถ้ามันบีโร่ดียี่เช่นนี้กูดีบิวบีโร่หัวใจทาราพิบาร์เลยถ้าจะมูเดียเช็คเห็นตัวเซมเรด้าเป่าโน้ลูกวายยาสิลาเร่คำมาก็มีเดลุยยี่เช่นนี้ยาสิอ๋อรู้เรื่อยกูจีกูงะจูซาอัตโตจามาพิเดลุอดีตยาชิมาสวาทาบีโร่ยี่เช่นนี้เนี่ยพิสูอ๋อเจนจันจูโกอัตโตดอกมูนัยยาภาษีคงจะดี Middha Poyao, Tadavamya Swa,
Vyangwa Chandaja Vase Tadva Mnyaswa Vyangwa Chandaja Vase Daijan Tungapsham Dinyanja Vase Midayijan Tungapsham Dinyanja Vase Tessi Jamma Sichanda Duya Sanda Jivadi Tessi Jamma Sichanda Duya Sanda Jivadi Polanda Dukha Pingasa Mita Ponyindu Tingama Manodara Dita Vitam Pawayandu Dukhanaka Mita Ponyindu Tingama Subhampu Ap Mita Dahu Yom Yubhaweng Vilamini Yau Nishayong Pongsoya Jinyo Tavitam Jume Odo Lodomya Zwa Tadwa Doi Manodara di miyamya pshusin ichi lindi yezim jitin sindalodi hudo ye ayni adwenai. Dukha bingaza sintahara imya jita daya puenlan chanda dukha di hudo kumodara javanodi. Polanda wanda shimyu umong luliya jinu vajung fupunya goni pshive. Dukha naga li au li de yoshetim piyam piti di hudo yananodi. Pawayandu kaungzwa medwi chanlai vidnija phase gondati.